สบายดีจ้า สบายดีพี่น้อง สบายดีทุกๆ คน สวัสดีตอนเช้า สบายดีเด้อพี่น้อง สวัสดีจ้ะ สบายดีตอน 8 โมงเช้าจ้ะพี่น้อง ทางเก่า วันนี้เรา เดี๋ยวเราจะมาดูแลสวนนี่จ้ะ จ้างเพิ่นมาตัดหญ้าสองคน จ้างเพิ่นมาตัดหญ้าสองคนจ้าพี่น้อง สวนเฮากะสิตัดสวนนี่จ้ะ ส่วนเฮากะสิถางหญ้านะคะ ให้มันเกลี้ยงมันกว้าง ต้นมะพร้าว อันนี้พี่น้องมันเริ่มออกยอดเลย คันบ่โรยผงเลยบ่ได้ยอดนี่ ผงอันนี้ใส่ดีได้ โรยผงเลยแตกยอดงามขึ้นมา ตัดจริงเกลี้ยงเลยเด้อ มะพร้าวมันหก ลำบากครับ เอาเกลี้ยงๆ มันหกต้นมะพร้าว จ้างมันตัดหญ้า 400 มื้อนี้รู้สึกว่าแดดร้อนๆ ต้นมะพร้าวน่ะมันเริ่มแตกยอดเป็นต้นใหญ่แล้วพี่น้องนี่ เห็นบ่ บ่ได้กินไอ้แมงบ่เจาะยอดมัน มันก็ใหญ่ไว จ้างซา ตัดหญ้า ตัดหญ้า ตัดหญ้าแต่งกิ่งไม้พี่น้องมื้อนี้ พอตัดแล้วก็เกลี้ยงงามอยู่เด้เนาะ สวยๆ เขาว่านาลีมีหลายใจ เดี๋ยวสิมาตัดกิ่งไม้ต้นนี้ต่ออีกเลย ได้ขึ้นกันไดตัดเลย ที่ต้นมะกระถินต้นหนึ่ง โอ้ ต้นมะกระถิน ตัดหญ้ามะกระถินออกมา ต้นมะกระถินต้นหนึ่งเป็นหมากพร้อมนะคะ มาตัดฮอดนี่พี่น้อง จ้างเพิ่น 400 ไปตัดหญ้านี่ก็แม่นแล้วง่าย มันหนาอยู่เด้ ตัดเองก็เป็นตาเมื่อยอยู่ดอก หนาเติบ ให้มันบางก่อน อย่าซื้อเครื่องมาตัดหญ้าขึ้นหน่อยหนึ่งแล้วเครื่องตัดมาไถเอง ให้มันขึ้นหน่อยหนึ่งแล้วก็เล็ม ขึ้นหน่อยหนึ่งแล้วก็เล็ม บ่ต้องปะให้มันยาวอะเนาะ ไทรเกาหลีเฮากำลังเป็นพุ่มตัวนี้ หญ้าดอน พอตัดเสร็จแล้วก็เหมือน ก็คือเฮือนคนอยู่เด้เนาะพี่น้องเนาะ แปน แนมไปทางใดก็งาม คนมาตัดสองคน คนละ 200 เอามาสองเครื่อง บัดเครื่องน็อกเครื่องหนึ่ง เครื่องตัดหญ้ามันคืออยากน็อกเนาะ ฮ้อนเลยน็อก นี่ดอกแก้วเขาออกอีกแล้ว ล่นแล้วก็ออกใหม่ ล่นแล้วก็ออกใหม่ พอมันออกดอกบัดนี้หอมหอมขับเบิดเดินนี่พี่น้อง พอได้ขี่รถไกลคือแบบสกิน พอตัดออกมาก็เป็นโล่งๆ นี่ อันนี้เป็นต้นมัน ต้นหมากส้ม นี่ ต้นนี้ตายต้นหนึ่ง มันบ่ใหญ่จักเทื่อหั่นเด้ ใหญ่สองต้น ต้นนี้มันบ่ใหญ่นี่ ตายแล้ว สิไปหาซื้อต้นหมากไผ่ใหญ่มาลงบัดนี้ อยากได้หมากไผ่ งามต้นหมากไผ่ เอาหมากไผ่มาลง พอตัดแล้วก็สีงามๆ เลยเนาะ มาเบิ่งต้นหมากพร้าว แต่ก่อนนั้นเฮ็ดจั่งใดก็บ่ขึ้น เฮ็ดจั่งใดขึ้น เฮ็ดจั่งใดก็บ่ขึ้น เฮ็ดจั่งใดก็บ่ขึ้นพี่น้อง มันแบบว่าแมลงกินไอ้อันนี้มันหลายเนาะ อันนี้ขึ้นยอดใหญ่เลย แต่ก่อนแมงกินสิตายแบบนี้ มันสิแห้งแบบนี้ อันนี้ขึ้นยอดนี่ครับ พอเฮาใส่ผงโรยคักนะ บ่ได้แพงเด้พี่น้อง กล่องละ 40 บาทนึงเลย ถ้าจำบ่ผิดกล่องละ 45 บาทหรือเปล่า ตัวนี้แห้งแต่ก่อนนี่แห้งบ่ขึ้นเลยนะ ต้นมะพร้าวต้นนี้นะ เห็นบ่ ตายแห้ง ตายแห้งไปเลย ใส่ผงโรยผ่านไป 1 เดือน นี่ เห็นบ่ ใส่ผงโรยผ่านไป 1 เดือนขึ้นยอดงามเลย นี่ ต้นอากาใส่ผงโรยแล้วเรียบร้อย ต้นที่แห้งปลูกก่อนหมู่ แต่ว่าบ่ขึ้น นอนแมงมันเจาะ เจาะ เจาะ แล้วก็ขึ้นมาเท่าใดก็เจาะ เจาะแก้ได้ก็บ่ขาด ฉีดยาก็บ่ขาด จนเอาผงโรยมาโรย จะได้ขึ้นยอดใหม่สองยอด นี่คือสิใหญ่แล้วบัดนี้ ก็เลย โอ้ย ยังขึ้นมาก็ตาย ตาย ตาย โพด เริ่มออกดอกแล้วพี่น้อง บ่ทันได้ตอนก็ออกดอกนะ แต่ก็ต้องได้ตอน เพราะว่าเห็นบอกว่าตอน บ่ตอนมันก็เป็นก้างอยู่สิ เอาเลื่อยมาตอนก่อนให้มันขึ้นใหม่ ตัวนี้มันได้ตัด ก็ตัดแต่มุมนี้ เดิ่นนานะมันกว้างพี่น้อง บ่แม่นแคบๆ ความกว้างไอ้เด้อ ถ้าเป็นดินอำมาลาบ่ อำมาลาสิส่ำนี่แหละ ส่ำเคิ่งหนึ่งนี่แหละ ส่ำเคิ่งหนึ่งของดินพอลล่า พอลล่าส่ำสองเท่าของอำมาลา นี่ ของอำมาลาอาจจะส่ำนี่แหละ ส่ำนี่ส่ำเคิ่งหนึ่งนี่ ของอำมาลาละส่ำเคิ่งหนึ่งไปนี่ ความหนามันกว้างนี่มัน 100 เมตรพอแล้วพี่น้อง ดินพอลล่านี่ 100 เมตรนะ ความกว้างหลายนะ โอ้ มันเลยปลูกของหลายแบบนี้ ปลูกของหลายมันก็หด มันก็เมื่อยเปื่อยเนาะ แค่กำแพงต้นไม้สุดนี่ก็บ่แม่นน้อยๆ นางหักมักเบิดอยู่ในต้นไม้นี่หลายเด้ หักนางมักพี่น้อง ส่วนหมากกะทันเขาสิตอนกิ่งเอาเนี่ย มันก็เริ่มฮอดหน้าฝนแล้วนะ สิสั่งเทปกาว เทปอันสำหรับตอนกิ่งมาตอนมา ปะตัด ตัดออกก็อยากเคลื่อน เฮือนเนี่ยเนาะ อยากงามเนี่ย เห็นบ่ มันก็เกลี้ยงกว้างเด้ เกลี้ยงเลยจ้า เฮากะ พวกง่าต้นลำศอกลำซามในนางกะตอนเด้ ต่ำโพดเฮากะตอน ตอนออก อันนี้ก็แกะออกมาแล้วงามเนาะ งามบ่พี่น้อง ตอนแล้วยังสิงาม ชุ่มฉ่ำ ลำซำต้นน่ะมันต่ำ นางก็สิตอนออกคือกัน เพื่อให้ดินโพด งาม เป็นจังซี่ งามบ่ งามบ่จ้า ต้นลำซำนี่ งามคักอีหลีนี่ งามบ่ จะได้ฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้องจ้า ขอบคุณทุกคนนะจ้า อันนี้คือบ้านสวนของเรานะคะ เฮาก็สิมีน้ำตกให้เบิ่ง นี่ น้ำตก เริ่มเข้าสู่หน้าฝนแล้วพี่น้อง ฝนหากะตกสองเทื่อ แถมตกบ่แฮงพร้อมได้ ตกค่อยๆหนึ่ง แต่ว่าน้ำกะละ น้ำอันโซลาร์เซลล์ก็เริ่มแฮงขึ้น แฮงขึ้นกว่าเก่า นี่ค่ะ อันนี้คือบรรยากาศ ส่วนกกไม้ตัวนี้นางกะตอนเบิดได้ นางกะถางเบิด นี่ แต่เด้กอไผ่กะตัดง่าลุ่มมันออกจักหน่อย ให้หน่อมันขึ้น ตัดง่าลุ่มมันออกนะ ต้นนี้สามหน่อพุ้น อันนี้สอง อันนี้ก็สอง หน่อใหญ่กำลังขึ้นเป็นลำนี่พี่น้อง เป็นลำจะเทินเห็นปะ หน่อบักใหญ่ ตอนนี้มันแปนพี่น้องเบิ่งนี่ ต้นมะเขียบ ต้นมะฮุ่งกระโดก จะได้ฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้อง ขอบคุณทุกคนเด้อ ที่เข้ามาให้กำลังใจ ที่เข้ามาให้ ยอดวิวพอลล่าก็ดีขึ้นช่วงนี้ ขอบคุณหลายๆ ถ่ายอยู่ไสก็ดีขึ้น ก็ขอบคุณหลายๆเด้อจ้า คุณเอฟซี ที่กลับมาเบิ่งคลิปพอลล่า กลับมาฮักพอลล่าคือเก่านะจ้า เห็นไหม หน่อไม้แต่ตาสะออนพี่น้อง สีสับลาบอยู่ หน่อใหญ่ๆ ขอบคุณเอฟซีเด้อ ขอบคุณหลายๆ